중몰이 상단 중몰이 상단 한번 배워볼게요 이제 중몰이 상단을 기본 상단으로 해볼게요 덩덕쿵덕떠덕떡쿵쿵덕떠덕떡쿵쿵덕떠덕떡이에요 그 음으로 먼저 해 볼게요 시작 네 한번 더 시작 한번 더 해볼까요 시작 덕덕쿵덕떠덕떠덕쿵덕떠덕떠덕쿵덕떠덕떠덕떠덕 여기 이제 더는 이렇게 그냥 삭삭 치는 거가 더잖아요. 그러니까 여기가 그냥 이렇게 점으로 해줘야 되는데 그냥 이렇게 똑같이 짝뜨기 표시가 이렇게 되어 있는데 덕덕라고 쓴 거는 덕덕덕 이렇게 이해를 하셔요. 여기 표시는 조그맣게 해 놨는데 여기 표시는 똑같이 해 놨어요. 이거 표시하신 분이 이거를 조금 잘못했는데 이해를 하셔요. 덕덕덕 이거예요. 그럼 한 번 쳐 볼게요. 덕덕쿵덕떠덕쿵덕쿵덕떠덕쿵덕떠덕 덕덕덕쿵덕쿵덕쿵덕쿵덕쿵덕쿵덕쿵덕떄덕쿵덕콵덕 여기는 여기는 그러니까 여기에 첫 박 세게. 여기 9번째 박자 세게 했는데 여기 덕은 딱 이렇게 막아 줄 거예요. 이쪽 선도 이게 아니라 막아주고 여기 채편도 딱 이렇게 막 이렇게 되잖아요. 근데 이거를 이렇게 붙여서 막아준다는 거죠. 막아주고 여기서 풀어주는 거예요. 그거를 기억하면서 다시 한번 시작 되시나요? 잘 되시죠? 그러면 이거 세 번만 해보고 노래하면서 할게요. 시작 공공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 공 풍덩덩덩덩 네 이거예요. 그러면 구아리랑을 중머리 장단으로 해볼게요. 아리랑 아리랑 아라리요 이렇게 가요. 아리랑 한 장단 갈 수 있으시죠? 한 장단 시작 아리랑 아리랑 아라리요 다시 한 번 시작 아리랑 아리랑 아라리요 잘 하시는군요. 그 다음 다시. 그 다음에 아리랑 고개로 넘어간다 요거 시작 네. 그러면 연결해서 시작 아리랑 아리랑 아라리요 아리랑 아리랑 고개로 넘어간다 아리랑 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 고개로 아리수를 건너 네. 아리랑 고개로 아리수를 건너 아리랑 고개로 넘어간다 시작 아리랑 고개로 넘어간다 연결해서 아리랑 시작 아리랑 고개로 아리수를 먼저 아리랑 고개로 넘어간다 그 다음 2절 들어갈게요 사람의 환경은 자연도 아니고 여기까지 시작 사람의 환경은 자연도 아니고 그렇죠 구비구비 감돌하듯 얘기도 많다 시작 구비구비 감돌하듯 얘기도 많다 네 그러면 연결해서 해볼게요 사람의 시작 사람의 환경은 자연도 많고 구비구비 감돌하듯 얘기도 많다 네 너무 좋아하셔요 그 다음에 3절 우리네 우리네 인생이 잘다고 해도 시작 우리네 인생이 잘다고 해도 그렇죠 우리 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 인생이 짧다고 해도 그것까지 다시 한번 시작 우리 인생이 잘다고 해도 잘다고 해도 이어지면 천년이요 손을 손잡으면 손잡으면 전년이요 손잡으면 천 손잡으면 그럼 연결해서 처음부터 아리랑 곡까지 시작 아리랑 아리랑 아라리오 아리랑 곡에도 넘어간다 아리랑 곡에도 아리수를 먼저 아리랑 아리세 찾아가네 아리랑 아리랑 아라리오 아리랑 곡에도 넘어간다 사랑의 안정신 사연도 많고 우비우비 간도라는 얘기도 많다 아리랑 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 곡에도 넘어간다 우리의 빛새 빛살다고 해도 이어지면 천년이요 손잡으면 만년이세요 아이랑 아리랑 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 고개로 넘어간다 한 번에 그냥 다 잘하셔가지고 그렇게 해서 후아리랑 노래하고 장단까지 다 3절까지 마쳤습니다 어렵지는 않으시죠? 네 원체의 주요 교육이 천재들만 계셔가지고 쉬워요 잘하셨어요 수고하셨습니다 수고하셨습니다